마음에 들어요. 제가 애인이 없는 사람인데 전화번호 하나만 주십시오. 너무 마음에 들어서. 마음에 들어서 그러는데. 힘드는 게 아무것도 없네. 빨리 게임방에 가자. 다 먹었다. 게임방 가자고? 잠깐만 여기 근처에 괜찮은 게임방이 뭐야? 나 유비 여기 온다는데 오라고 그래도 되나? 유비 온다고? 얘는 왜 여자애가 항상 우리들 보는데 이렇게 끼려고 그러냐? 오지 말라고 해. 걔 게임방 가다 보면 또 막 킥킥댄단 말이야. 남자들끼리 게임방에 가게. 오지 말라고 해. 아니 여기 근처에 다 왔대. 내가 아까 여기 온다고 얘기했거든. 거의 다 왔을 것 같은데. 그 지도래나 놀지 아저씨들하고 오빠들하고 놀려고 그러냐? 왠 줄 알아? 남자친구가 없어서 그래. 매력이 없잖아. 여자로서 매력이. 그러니까 이제 남친이 안 생기니까 맨날 우리한테 맨날 놀자고 하는 거야. 솔직히 내가 지금 없어서 하는 얘기는 아닌데 유비가 매력이 단일도 없어 여자로서. 최악이야. 시 못 가겠지. 야 이런 애를 누가 저기 좋아하냐? 애인으로 삼냐? 친한 사람 PC방 그냥 네가 되겠네 그거. 카드도 없어. 난 카드가 막힌 지가 오래야. 이 새끼야. 카드라는 걸 써본 기 오빠들 많이 기다렸어? 야야야 잠깐만. 야왜 내 옆에 앉아? 세력 풀어. 저러 가. 뒤질래? 그래. 저리로 가. 왔는데. 뒤지고 싶냐? 뒤지고 싶냐? 그냥 왜 여기 앉아? 거기 앉아. 아니 근데 왜 둘이 있으면서 왜 나는 안 부르는 건데? 응? 진짜 너무하다 진짜. 아니 안 부른 게 아니고 우리 어차피 만나서 게임방 하려고 했단 말이야. 근데 너 게임방 안 좋아하니까 그래서 그랬지. 그럼 둘이 게임만 갔다가 뭐 할 거야? 아니 저녁 때 같이 놀든가. 넌 뭐 오더라? 같이 술 마시고 놀고 싶어서. 오빠 집 가도 되지? 우리 집 온다고? 아. 야 무슨 여자애가 무슨 남자 집을 함부로 드나들라고 해. 왜 새삼스럽게? 우리 야. 맨날 갔었잖아. 안 됐어. 야 선일이네 가 선일이. 왜 우리 집으로 와? 우리 집 불렀어 안 돼. 아 우리 집. 불렀어. 우리 집 불러가지고 아니 너희 집 가기로 했으니까 여기 가. 여기 간다고 그래? 그러잖아. 왜 나와? 왜 우리 집? 오빠 집 아무도 없잖아. 야 먼저 너가 픽했잖아. 가야지. 그래 우리 치킨에 맥주 마시자. 어때? 네가 쏠 거야? 쏠게. 꼭 와. 알겠어. 오케이. 내가 오늘 커피 내가 사줄게. 너 뭐 마실 거야? 아이스 아메리카노. 네가 하나 사와. 오케이. 근데 응. 너 오늘 진짜로 왕호 보고 싶어서 여기 온 거야? 아니지. 맞아 왜 그래. 나 오빠 보고 싶어서 왔잖아. 알지? 자기 근데 말을 그렇게 하면 내가 서운하지. 그건 맞는데 아니 눈치채면 안 되잖아 우리 사귀는 거. 그러니까 눈치챌까 봐 나 깜짝 놀랐어. 그니까. 여기 좀 갑자기 오면은 들키니까 여기 앉아있어. 자기야. 응? 오늘 진짜로 왕호네 집 가서 술 마실 거야? 단둘이? 아니 나는 오빠랑 마시고 싶었는데 오빠가 저녁에 약속 있다며. 나 심심해서 그렇지. 그러면은 응. 나 약속 취소할 테니까 나랑 있자. 진짜로? 그럼 그럼 나 오빠 집 가가지고 요리도 해주고 우리 영화 보면서 같이 잘까? 나랑 같이 있고 오늘 이제 왕호네 집 가지 마. 알았지? 나도 이거를 뭐. 야야야 만져 내 거. 야내 거 먹어. 야 나한테 잘해라. 너 저녁 때 온다고 해갖고 나 원래 저녁 때 약속 있었거든. 응. 너 때문에 취소했어. 취소를 했다고? 아니 굳이 왜 취소를 했대? 아니 너 온다고 하니까 취소했지. 미안해. 갑자기 생각났는데 나 오늘 못 갈 것 같아. 아니 내가 까먹고 있었는데 오늘 우리 아빠 수술해가지고 내가 간병하러 가야 돼. 갑자기 아빠가 취소했다고? 아 겁나 거짓말하네. 거짓말이야. 아니야. 어디 아프셔? 뭔 수술했는데? 우리 아빠 쌍꺼풀 수술했어. 아버지 60 넘으시지 않았냐? 그럼 그랬지? 60 넘으셨는데 외모 때문에 쌍꺼풀을 하셨다고? 쌍꺼풀 수술했는데 무슨 간병인이 필요해 마. 오빠 눈을 이렇게 칼로 찢었어 이렇게. 그럼 간병이 필요하지. 오빠 눈을 이렇게 찢으면 간병 안 필요할 것 같아? 둘이 그럼 하지 마. 너도 그럼 이해를 해줘. 나 화장실 갔다 올 테니까. 아니 화장실 좀 쉬러 가거든. 그래서 아빠 수술한 건데 그걸 갖고 우리 아빠 얼마나 똥좀 구한 사람 똥을 싸는 거야? 그래갖고 진짜 오늘 우리 집 안 올 거야? 아니지. 나 자기 집 갈 거야. 올 거지? 응. 당연하지. 근데 왜 아까 못 온다고 그랬어? 나 살짝 좀 섭섭했잖아. 아니 우리 사귀는 거 선율 오빠가 알면은 큰일 나잖아. 근데 지키면 안 되잖아. 사귀는 건 이제 사실 선일이도 알아도 돼. 선일이는 그것만 모르면 되지. 우리 결혼한 거. 왜냐면 나 진짜 솔직히 답답해. 뭐가? 아니 오빠랑 결혼했는데 왜 우리가 따로따로 살아야 되는 거야? 근데 여보가 좀만 이해해줘. 왜냐면은 선일이가 우리 둘이 결혼한 거 알지? 우리 셋이 맨날 이렇게 만나다가 엄청 섭섭해하고 또 소외감 느낄 거라고. 나랑 선일이랑 얼마나 이렇게 깊은 친구인지 알잖아. 그건 맞지. 나중에 자연스럽게 좀 알게 될 거니까. 우리 여보 우리가
아니 야 그래갖고 와. 또 그러시는데. 다시는 진짜 우리 집 문다고 하지 마라. 그래. 아유 알겠다. 아직도 야, 무서워가지고. 이건 노쇼야 노쇼. 벌금 내. 그래 벌금. 그래. 노쇼 벌금 내. 자 여기 있어 여기 있어. 왜 이렇게 쪼잔해? 근데 그게 쪼잔한 거야? 쪼잔한 거지. 야 당연히 저기 아버지 때문에 그래. 가야 된다는데 그거는 이해를 해주고 그래야지. 뭐 쪼잔하게 그래. 그럼 내가 좀 잘못한 거야 이게? 잘못한 내가 잘못한 거야? 네가 어, 잘못한 그래? 거지. 그래. 알았어. 야야야 그러면은 너 지금 가. 우리 지금 게임방 가야겠다. 게임방 가자. 지금 가자. 야 가. 지금 가고. 지금 봐봐. 나 방금 봐봐. 왔잖아. 쪼잔니 여기에 지금. 둘이 게임방 갈 거지? 응. 그럼 나 친구들이랑 전화 좀 하고 올게. 나 다른 형도 전화해. 내가 여기 오는 게 아니었는데. 야 갔다 와. 야 갔다 가라 그냥. 아 진짜 다시는 좀 그렇다. 아니 그래갖고 아무리 쌍꺼풀 수술이지만 간호하러 가는 게 맞아? 내가 이해해줘야 되는 게 맞는 거야? 아버지 쌍꺼풀 수술이든 뭐든 아버지가 수술한 거잖아. 그럼 간호하러 간대잖아. 그러면 네가 틀렸지 당연히. 유기 말이 당연히 맞지 이거는. 자기야. 아니 어떻게 계속 그렇게 내 편만 들어? 아니 어떻게 한 번을 내 편을 안 들어? 어? 아 자기는 뭐 누구 편이야? 유기는 우리보다 동생이잖아. 그러니까 우리가 오빠처럼 이해를 해줘야 된다 이거지. 오빠? 오빠. 유비 친오빠라도 되세요? 아니. 예? 아 잠깐만 말 나온 김에 딱 대답해. 나야 유비야. 나야 유비야. 아니 자기. 빨리 대답. 아니 치워 이거 더러워. 아 당연히 자기지. 나 맞아? 그래 나는 자기 없으면 못 살아. 아 그럼 아니 잠깐만 그러면은 오늘 저녁 때 나랑 있어. 너 미안한데 나 오늘 선약이 있어가지고 다음에 같이 있으면 안 될까? 선약이 있다고? 미안해 자기. 내가 오늘 선약이 있어가지고. 이게 또 딱 대답해. 어떤 년이야? 아니 아니 어떤 년이 아니야? 어떤 놈이야? 아 자기 연놈이 아니야. 년이야 놈이야? 대답해. 년이야 놈이야? 왜 대답을 못해? 년이야 놈이야? 어? 뭐야? 아니 싸웠어? 분위기가 왜 그래? 아니 앉아봐. 아니 내가 지보다 게임을 못한대. 아니 씨, 말이 되냐? 야 무슨 내가 너가 게임을 못한다. 아니 오빠 게임 개 못하던데? 맨날 죽잖아 이렇게 하다가. 내가 게임을 못한다고? 나보다 못해. 내가 너보다 못해. 걔가 되게 야 그런 솔직히 내가 선이보다 조금 못한다고 치거든? 내가 너보다는 잘하지. 뭔 소리야? 야 너 솔직히 얘기해봐. 너는 우리들 다 게임하는 거 봤지? 넌 알 거 아니야. 누가 더 못하는지. 아 개 못해. 야. 존나 못해. 조용히 하고 네가 딱 대답해봐. 나야 유비야? 나야 유비야? 응? 나야 유비야? 어? 아 왜 대답을 못해? 아니 대답을 해. 아니 왜 대답을 못하냐고. 나야 유비야? 아 대답 못하는 것 좀 봐. 이건 짜증나 진짜. 끝까지 대답해. 아니 어디가? 대답을 못하냐? 어디가? 아 됐어. 야 이거 발레. 아 짜증나 발레. 삐졌어. 아 그래도 자기가 가서 조금 더 알려주죠. 어, 삐져가지고. 내가 나중에 나가면 전화할게. 그럼. 알았어 전화해. 알았지? 이거 가지고. 사랑해. 저 좀 잘해줘. 아 삐져가지고. 아 어려워. 안녕하세요. 네. 되게 아름다우시고 네, 되게 마음에 들어요. 제가 애인이 없는 사람인데 전화번호 하나만 좀 주시면. 죄송합니다. 싫으세요? 네, 죄송합니다. 저 애인 없는데. 아니. 너 되게 아름다우세요. 감사합니다. 외로워라. 아 이거 나 치고 가면 어떡하냐 이거 진짜. 안녕하세요. 혹시 바쁘세요? 네. 아 바빠요? 아, 다름이 아니라 이렇게 지켜보고 있었거든요. 네. 너무 마음에 들어서 연락처 좀 주시네요. 제가 모태솔로라. 네, 모태솔로라 사랑을 좀 알려주실 수 있나요? 유부녀라서. 유부녀라고요? 네. 갑자기 지금 거짓말 하시는 거 아니에요? 아니 유부녀. 그쪽도 유부남 아니세요? 알겠습니다. 네. 인기 많은 여자는 힘들다니까. 저기요. 네? 혹시 죄송한데 마음에 들어서 그러는데 제가요? 알려주세요? 아니 저 이거 가방이 마음에 들어가지고. 어디서 샀어요? 알려주시면 안 되나요? 마음에 들어가지고. 감사합니다. 네. 어때 오늘 저기 다큐멘터리 동물의 왕국을 보셨는데 어떠셨나요? 너무 재밌어요. 동물의 왕국 재밌었어요? 이쪽 이름도 사귀고 이쪽 이름도 사귀고. 네. 뭐 눈만 맞으면 다 사귀는 거죠? 맞아. 진짜 유부녀예요? 네. 몇 년 차? 이거 1년 전입니다. 1년 차? 1년 차? 나이가 어떻게 되는 거야? 각자 누구 저희처럼 1년 그런 거 아니고요? 남의 집 유부녀한테 각자 1년 왜 그래? 남편이 보는데 그럼 나이는 어떻게 되지? 저
95년생 28살이요. 잠깐 돼지띠? 네, 되게. 너랑 띠동갑인데. 아 정말요? 어떻게 만났어? 아 저 일하다가 일하다가? 손님으로 와서 남편이 네. 오셨구나. 무슨 일 하시는데요? 어머 아저 그때 알바 했었거든요 학교 다니면서 네. 아, 어디 무슨 알바? 저 이자카야에서 서빙을 하고 있는데 서울 사람이에요? 남편분도? 네 서울 사람이에요. 여기도 그럼 고향이 서울 이자카야? 저는 이제 한국에서 살다가 미국에 갔어요 어렸을 때. 미국의 이자카야에서 만났다고? 아 네네네. 미국이 이사까지 만났다고요? 와. 아 이자카야가 미국 이자카야에서 만났. 남편한테 영상 편지 영어로 한번 할 수 있어요? 아 맞아 맞아. 짧게. 아니 그럼 이런 장거리 연애 할 수 있어요? 안 돼요. 옆에 있어야 돼? 옆에 있어야죠. 왜? 그러니까 여기도 사귀고 여기도 사귀고. 우리랑 컨텐츠 몇 번 찍더니 사상이 바뀌었네. 우리 여기 이렇게 옛날에 똑같이 방해했던 분인데 네. 저희랑 같이 이거 하고 다니는 거예요 지금. 야, 너 나중에 에로 보고 나올 수도 있어. 이 정도면. 이제 회의를 같이 해야겠다. 이 이제. 정도면. 저희 오늘 이거 찍은 거 영상 네네. 유튜브에 좀 업로드. 아 네네네. 야. 그럼 저희가 출연료를 네, 좀 드리고. 챙겨드리고. 아, 네. 네네. 아유 감사합니다. 아유, 감사합니다. 감사합니다.